지금 당신이 매일 쓰는 이 전자레인지 사실은 전쟁 무기에서 시작됐다는 거 알고 계셨나요? 1945년 미국의 군사 과학자 퍼시 스펜서는 새로운 레이더 무기를 개발 중이었습니다. 그런데 실험 중 이상한 일이 벌어졌죠. 주머니에 있던 초콜릿바가 아무 이유 없이 녹기 시작한 겁니다. 그 원인은 바로 전자파. 사람을 죽이기 위해 만든 전자파가 음식에 열을 전달한다는 사실을 우연히 발견한 거죠. 이게 바로 전자레인지의 시작입니다. 초기 제품의 이름은 레이더레인지. 전자레인지는 원래 군사 기술이었던 겁니다. 위험하다는 이유로 일반인에게는 판매되지 않았고 가격도 무려 400만 원이 넘었죠. 하지만 지금은요, 자취방, 편의점, 회사 탕비실까지 없는 곳이 없을 정도로 일상화됐습니다. 전쟁의 유산이 우리의 밥을 데우는 기술이 됐다는 것 참 아이러니하지 않나요?